快，一个，两个，三个，四个，五个，六个，七个，八个，九个，十个，十一个，十二个，十三个，十四个，十五个，十六个，十七个，十八个，十九个，二十个，二十一个，二十二个，二十三个，二十四个，二十五个，二十六个，二十七个，二十八个，二十九个，三十，三十一个，三十二个，三十三个，三十四个，三十五个，三十六个，三十七个，三十八个，三十九个，三十。